울산 특산품 명품 배의 변신. 울산의 자랑 달콤한 배로 특별한 도전을 시작합니다. 사용할 모든 도구는 뜨거운 물이나 알코올로 소독하고 말려주세요. 깨끗이 씻은 배를 작게 썰어 갈아낸 후 면포에 담아주세요. 갈아보니 배에서 물이 정말 많이 나오죠? 이제 오가닉 설탕을 넣고 숙성을 시작할 거예요. 배와 유기농 설탕을 1:1로 섞어주세요. 지금 날씨가 30도가 넘어 숙성이 빠르게 진행될 거예요. 서늘한 곳에 보관하면 최소 3개월 안에 충분히 숙성됩니다. 울산배로 만든 배청. 다음은 달콤한 배 와인으로 변신합니다. 기대해주세요. 발효의 미 소이숨이었습니다.